네. 케일. 케일인 것 같습니다. 케일. 케일이 이렇게 시멘트 바닥. 틈새. 시멘트 바닥입니다. 시멘트 바닥. 틈새에서 자라네요. 튼튼하게. 신기하다. 생명해. 신비. 끈기. 씨앗이. 케일 씨앗이. 틈새. 콩크리트하고 콩크리트 사이. 아주 미세한 틈새. 콩크리트. 들어가서. 발화되서. 이렇게. 자란 것 같습니다. 아주 싱싱하게. 아주 싱싱. 싱싱하죠. 생명의 신비. 끈기는 대단한 것 같습니다. 네. 뿌리가. 뿌리가 이렇게. 뿌리가 이렇게 튼튼하게. 이게 땡겨도 안 나올 정도로. 뿌리가 튼튼하게 되겠습니다. 이곳에도. 조그만. 케일. 케일이 이렇게. 발화를 했습니다. 네. 이곳에도. 케일이. 틈새. 시멘트. 틈새. 틈새. 발화를 했습니다. 여기도. 여기도. 네. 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 네.